เบ้อพี่น้อง เย็นจ้อยจ้อยพุ้นนะ อาบน้ำตั้งแต่บ่าย 3 โมงแล้วแลงเลยค่ะ อิ๊ว กะสิแล้วแลงเลยค่ะ อากาศเย็นปานนี้ค่ะ อาบน้ำอุ่นกะบ่อยู่เด้อค่ะ ปิ้งปลานิลพี่น้อง พอดีซื้อปลานิลมา ได้ตั้งสองมื้อสามมื้อแล้วล่ะ บ่ได้มีเวลาเฮ็ด ปิ้งปลานิล กินฮ้อนๆ คือสิแซ่บสันดอกว่าพี่น้องขา ข้าวใหม่ปลามันเนาะ เดือน 10 เดือน 11 2 เดือน 1 แล้วปลากะมันแล้ว ปลานิลเขาเจ้าเลี้ยงธรรมชาติเด้อค่ะ บ่ได้เลี้ยงหัวอาหาร ซื้อเขาเจ้ามา 2 โล ได้ทั้งเบิดหกโต มีแต่โตรุ่นนี้แหละนี่ค่ะ กับข้าวแลงมื้อนี้กินง่ายอยู่ง่ายสไตล์พัชชาพี่น้องคะ นั่งใกล้กองไฟแล้วมีแฮงแน่ หนาวแท้หนาวว่าเด้อพี่น้องเอ้ย อยู่ทางบ้านพี่น้องหนาวอยู่บ่น้อ คอมเมนต์มาบอกแหน่เด้อจ้ะ อยู่หนองคาย อำเภอศรีเชียงใหม่ มื้อเช้านี่เนาะ 7 องศาพุ้นนะพี่น้อง หนาวแท้หนาวว่าหยังวะ